로테이션 아주 살짝만 적당히 시키는데 에스퍼한테 로테이션 크게 필요 없으니까 그다음에 사이드 밴딩을 좀 이렇게 가져와요. 끌고 오고 CG를 핸들 요 지점을 요 지점을 핸들기 정도 PP 정도로 컨택하셔서 쭉 안쪽으로 SP 쪽으로 쭉 메디알 쪽으로 나타나서 메디알 쪽으로 쭉 컨택하시면 실제로는 라미나의 컨택이고 여기 SP 컨택 그리고 라인아웃은 교정 방향은 라미나는 상반되는데 반대쪽 하반만 그래서 이쪽에서 들었습니다.